আসসালামু আলাইকুম everyone, welcome back to another new video. So basically আজকের ভিডিওতে আমি আপনাদের মাঝে আরেকটি নতুন রিঅ্যাকশন ভিডিও নিয়ে চলে আসলাম। সো আজকের ভিডিওতে আমি আপনাদেরকে দেখাবো যে বাবা ছেলে কিভাবে তার যে বাড়িতে মেহমান আসলে কিভাবে পরিচয় করে দেয়। সো আর কথা না বলে চলুন দেখিয়ে আসি ভিডিওটি, কিভাবে তার বাবা তার ছেলেকে পরিচয় করে দিচ্ছে। এই যে তে আমার ছোট ফুত। নাক করে চাইয়া রইছত কিত্তি? সালাম এনা দিবি। আসসালামু আলাইকুম, কেমন আছেন আপনি? ওয়ালাইকুম আসসালাম। তুমি চিনছো আমারে? ও, চিনছি তো। তাইলে বলো তো আমি কে? ও, তাইলে চিনি নাই। আরে মগা, চিনোস নাই তুই? না আব্বা। আরে আমগো বাড়ির যে বকুল আছিল, এ বকুলের সমুন্দি তো। ও সমুন্দি? আরে তোর সমুন্দি না, বকুলের সমুন্দি। ও তাইলে আমার কি লাগে? আমি তোমার খালু লাগি। ওরা খালু লাগবে কিত্তা? আমি এনা তোমার খালু লাগি? আরে আপনি আমার ভাই লাগেন। আস্তাগফিরুল্লাহ, তাইলে তো আমারও ভাই লাগে। আরে তোমার ভাই না, তোমার আব্বা। তাইলে তো আমিও তোমার আব্বা লাগি। আরে আপনি আমার আব্বা লাগবেন কিত্তেন? আরে ছোটবেলায় তুমি আমার আব্বা ডাকছো না? আরে ছোটবেলায় আপনারে আমি পামু কই? ও তাইলে বকুলে ডাকছে। মাগো, বকুলে আব্বা ডাকবো কিত্তু? তাইলে কেডা ডাকছে? আব্বা আমি ডাকছি। ও হ হ বাজান, তাইলে আমি তোমার খালুই লাগি। আরে খালু না তো, তাইলে কি? সমুন্দি না? আরে সমুন্দি তো বকুলের না, তো আমি তো বকুলের কথাই কইছি, আমি তো আপনার ফুতের কথা না কইছি। আরে তার কথা কইয়া লাভ নাই, তে সারা দিনই খায়। আব্বা আমি রাইতেও খাই। ও যে তে রাইতেও খায়। আরে কথা তো এইটা না, আমি তো এইটাই কই। তাইলে? তাইলে আবার কি? তে দিন রাইত সব বেলায় খায়। আরে আপনার ছেলের কি লাগি হেটা কন? তুমি কও কি লাগো? আমি তো কই খালু লাগি। এটা বাদ দিয়া কও। আরে এটা বাদ দিয়া কি কইতাম আর? তোমার যেটা ভালা লাগে হেটা কও। তারা কিন্তু এখনো বকুল তো আমার শালা লাগে। তাইলে তো আমি আপনার ফুতের খালুই লাগি। ওরা তোমার তো হইছে না, কত কাউন্টে হইছে না। বেটা আমার আব্বা লাগে। খালু লাগি। ওরা খালু লাগবে কিত্তা? আমি এনা তোমার খালু লাগি? আরে আপনি আমার ভাই লাগেন। আস্তাগফিরুল্লাহ, তাইলে তো আমারও ভাই লাগে। আরে তোমার ভাই না, তোমার আব্বা। তাইলে তো আমিও তোমার আব্বা লাগি। আরে আপনি আমার আব্বা লাগবেন কিত্তেন? আরে সো ভিডিওটা তো দেখলাই আপনারা কিলা বা কিরকম হইছে তারার। সো আশা করি ভালো লাগবে ভিডিওটি। যদি ভালো লাগে তাহলে অবশ্যই like, comment, share and subscribe R follow করতে ভুলবা না।